హలో! అను, చెప్పు కృష్ణ. నీతో కొంచెం మాట్లాడాలి. ఏంటో చెప్పు. అది ఫోన్‌లో కాదు. మరెక్కడ? కలుద్దామని ఫోన్ చేసావు. వచ్చి 10 మినిట్స్ అవుతుంది. ఏంటో చెప్పు. అది ఎలా చెప్పాలో అర్థం కావట్లేదు. ఎలా చెప్పినా పర్వాలేదు, చెప్పు. ఆ రోజు నా ఫేవరెట్ ఇళయరాజా గారి సాంగ్ వింటున్నా. అదే సమయంలో నువ్వు కనిపించావు. గ్రౌండ్ ఫ్లోర్‌లో నువ్వు, థర్డ్ ఫ్లోర్‌లో నేను. వెంటనే పరిగెట్టుకు వచ్చేసరికి నువ్వు కనిపించలేదు. సెకండ్ టైం శారదా నగర్, సెకండ్ స్ట్రీట్, థర్డ్ బిల్డింగ్, ఈవినింగ్ 5:30. క్లైమేట్ బాగుంది కదని టెర్రస్ పైకి వస్తే అక్కడ మీరు బట్టలు ఆరేస్తున్నారు. చాలామందిని అడిగాను నీకోసం. మీది నర్సీపట్నం అయినా సరే నువ్వు చదివేది కేరళలో అని తెలిసింది. ఆ రోజే ఫిక్స్ అయ్యాను. మరి నువ్వు నన్ను ఎందుకు ఫిక్స్ అయ్యావు? మీ అమ్మగారి దగ్గరికి వెళ్ళి, అమ్మా నువ్వు నన్ను ఎందుకు అన్నావంటే మీ అమ్మగారు ఏ సమాధానం చెప్తారను? కొన్ని వాటికి క్వశ్చన్స్ తప్ప ఆన్సర్స్ ఉండవను. ప్రేమ గురించి ఒక్కొక్కరు ఒక్కొక్కలా చెప్తుంటారు. మరి నువ్వు? పౌరాల జీవితంలో ఒక భాగస్వామిని మాత్రమే కలిగి ఉంటాయి. ఒక పౌరం చనిపోతే రెండు పౌరం కూడా గుండె పేలి చనిపోతుంది. అందుకే ప్రేమకు చిహ్నంగా పౌరాన్ని చూపిస్తారు. అలాగే బ్రతికినంతకాలం నీతోనే బ్రతుకుతాను. నువ్వు మరణించిన మరుక్షణమే నేను మరణిస్తాను. మరి భార్యాభర్తల బంధం అంటే? బంధం అనేది భరించేది, బాధ్యత మోసేది. నా దృష్టిలో తాళ్ళని బరువుగా భావించే ఏ ఆడది కూడా సంసారానికి పనికిరాదు. భార్యను బానిసగా భావించే ఏ మగాడు భర్తగా పనికిరాడు. ఒక అబ్బాయి తన లైఫ్ పార్ట్నర్ ఇలానే ఉండాలని కోరుకుంటాడు కదా, అలా మీకేమైనా? నువ్వు నీలా ఉండి మనుషులు ప్రేమించే మనస్తత్వం ఉండి ఆప్యాయతలను అనురాగాలను పంచే అమ్మాయి అయితే బాగుంటుంది అనిపిస్తుంది. నువ్వు చెప్పేది ప్రేమే అని ఎలా నమ్మంటావు? చూడను, అట్రాక్షన్ అనేది టీనేజ్లో ఉంటుంది. నా ఏజ్కి లవ్ తప్ప అట్రాక్షన్ ఉండదు. నువ్వు ప్రేమించిన అమ్మాయికి ఎంత ప్రేమనివ్వగలవు? సముద్రాలు ఇంకిపోయేంత ప్రేమను మాత్రం ఇవ్వలేను. 10 కాలాల పాటు ప్రేమగా గుండెల్లో పెట్టుకుని చూసుకున్నంత ప్రేమను మాత్రం ఇవ్వగలను. ఈ ప్రపంచంలోని ప్రతి అమ్మాయి నాన్నలా అర్థం చేసుకునే భర్తను కావాలనుకుంటుంది. అలాగే ప్రతి అబ్బాయి అమ్మలా ప్రేమించే అమ్మాయిని కావాలనుకుంటాడు. నాన్నలా అర్థం చేసుకునే మనస్తత్వం అయితే నాకుందని. ప్రేమలో పడ్డ అబ్బాయి రైట్ అవుతాడని విన్నాను, కానీ మిమ్మల్ని చూశాక నిజం అనిపిస్తుంది. తనకు కావలసిన హస్బెండ్ కోసం పేజీలు క్వశ్చన్స్ ఉంటాయని విన్నాను. కానీ నీ దగ్గర ఓ బుక్కే ఉంది. ఇప్పటి వరకు నాకు చాలామంది ప్రపోజ్ చేశారు, కానీ నీలా మాట్లాడేవారిని ఎవరిని చూడలేదు. ప్రేమను ప్రేమగా ప్రేమించే ప్రతి ఒక్కడిలోనూ నాలాంటి ఒకడు ఉంటాడను. మా అమ్మ ఎప్పుడు చెప్తుంటుంది, మనం ఎలా పుడతామో ఎలా చనిపోతామో కూడా తెలియదు, కానీ మనం బ్రతికినందుకాలం ఒకరికి జ్ఞాపకాలుగా బ్రతకాలని. అందుకే కదా నీ జ్ఞాపకాలకు తోడుగా నేను ఉంటాను. నువ్వు ఇంత ప్రేమించాక నువ్వు ప్రేమించిన అమ్మాయి రిజెక్ట్ చేస్తే? ప్రేమించిన వాళ్ళని మోసం చేయడం ఎంత తప్పో ఇష్టపడిన వాళ్ళని ఇబ్బంది పెట్టడం కూడా అంతే తప్పను. నీ జ్ఞాపకాలకు తోడుగా నేను ఉంటాను. ఈ క్షణంలో ఏం మాట్లాడాలో అర్థం కావట్లేదు. ఆలోచించడానికి టైం అడిగితే నేను ఎక్కడ మిస్ అవుతానని భయం వేస్తుంది. ఒక్క అవకాశం ఇవ్వను, ఎక్కడ పెట్టుకొని చూసుకుంటా. ఒక్క అవకాశం ఇవ్వను, ఎక్కడ పెట్టుకొని చూసుకుంటా. అవును, అడగడం మర్చిపోయాను. నీ ఫేవరెట్ హీరో ఎవరు? పూరి జగన్నాథ్. అదేంటి, అతను డైరెక్టర్ కదా. నా దృష్టిలో డైరెక్టరే రియల్ హీరో.